我哋陣間會睇一個 YouTube 嘅片段，有一個普通話嘅老師教我哋點樣去正確發音字、是、佢呢會同我哋講呢，呢3個音係需要呢將嗰個舌頭嘅哚尖尖嘅部位就放喺嘅牙齒嘅背面，就好似呢一幅圖咁樣。當我哋講呢3個音嘅時候，嗰個舌尖要貼住喺嗰個牙齒背面去發聲。首先 z、c、s， 它的主要发音部位呢是我们的舌尖前面，就是我们舌头最前面的这个部分，就是你把舌头伸出来，用你的上下牙齿咬住，这一部分就是你的舌尖。它主要是用到了你的舌尖和你的齿背，大家注意，我这里说的是齿背。滋滋呲呲呲呲嚟緊我哋就會睇下 J、Q、X 呢3個聲母嘅發音。陣間嘅 YouTube video 會有另外一位普通話老師教我哋 G、C、C 嘅發音。要發啱個聲音，我哋要知道個舌頭要擺喺邊度，就係我哋嘅下面門牙嘅背脊啦。就好似呢幅圖咁，當我哋發 G、C、C 嘅時候，我哋嘅脷要擺喺下面門牙嘅背脊即係下面門牙嘅後面。G、C、C， 同埋最好呢，我哋嘅嘴角微微升起，好似微笑一樣。G、C、C 就同頭先 Z、C、S 係唔同嘅。頭先嗰個呢係條脷擺喺啲牙上下門牙嘅正中間後面。Z、C、S， 依家呢 G、C、C 係擺喺條脷係擺喺啲下面門牙嘅後面，就唔係中間位啦。Z、C、S， 我哋舌頭呢要捲上去。去到我哋口上面個天花板 ，z、c、s， 而我哋個嘴呢要嘟出嚟嘅 ，z、c、s。Using sound G, G, zh, zh. So watch my mouth, watch my lips, please. They are different. This is G, they're wider. G, and here is zh, zh. Let's move on. Qi, qi. It's wide. And ch, ch. Okay. Xi, xi. Again, wide. And sh, sh. Let's compare in this way. So, ji, qi, xi, ji, qi, xi, and zhi.